ฟังนิทานชาดกสามเรื่อง ก็จะมอบเพลงหื้อแม่คำน้อย สิงห์ตาแก้ว บ้านใหม่สามัคคีอีกอะ อ่ะ ก็มาติดต๋ามฮับฟังรายก๋านต่อ ปี้น้องต้านผู้ฟัง ก็กำค่าวตี้เปิ้นส่งมา เกิดมาจ้าดนี้ยังมาตุ๊กข์จ๋น ไหลเววนขึ้นเหนือล่องใต้ เซาะหาเงินคำยังมายากแต๊ใบ้ จักเปียตังใดก็ว้าง ใค่ได้สาวจีแม่ไม้แม่ฮ้าง มาอยู่เคียงข้างสักคน ก็หายากล้ำเพราะความตุ๊กข์จ๋น สาวน้อยหน้ามน ใผบ่ผ่อหน้า ใผบ่ผ่อหน้า เกิดมาจ้าดนี้ยังตุ๊กข์ล้ำเหลือ ปี้น้องใยเครือบ่มีสักผู้ เขาหันเฮาจ๋นบ่มานั่งอู้ ขาดคนเอ็นดูหนุนก๊ำ รูปร่างหน้าต๋ามาผังฮ้ายล้ำ ซ้ำป๋ายค่าเข็มงาม นั่งนี่แต่เจ๊า ใผตึงบ่ถาม นึกว่าปู่พราหมณ์มาขอกิ๋นข้าว นึกว่าปู่พราหมณ์มาขอกิ๋นข้าว ก็จะอู้เถิงคนแก่ซาวประเภท มาอู้ฟัง คนแก่ซาวประเภทนี่มีอะหยังพ่อง คนแก่ประเภทตี้นึ่ง เปิ้นฮ้องว่าแก่เหนียวหัวหวาย คนแก่ประเภทตี้สอง เปิ้นฮ้องว่าแก่แดดดายดอก แก่บ่ดอกบ่ดาย แก่ตี้สาม แก่หยอกลูกหลาน คนแก่ประเภทตี้สี่ แก่หานแต่ป่า แก่ประเภทตี้ห้า แก่ว่าแต่กิ๋น แก่ประเภทตี้หก แก่บินค้างคาว แก่ประเภทตี้เจ็ด แก่บ่ป๊าวเปื้องหนา แก่ประเภทตี้แปด แก่ต๋าไม้ไผ่ แก่ประเภทตี้เก้า แก่ไก่ แก่นกเขา แก่ประเภทตี้ 10 แก่ชอบอยู่เงามืด แก่ประเภทตี้ 11 แก่ผืดเห็ดลม แก่ประเภท 12 แก่จ่มแต่โคตร แก่ประเภทตี้ 15 แก่ไข้เปิ้นมาหลาย แก่ประเภทตี้ 16 แก่ผายประโยชน์ แก่ประเภทตี้ 17 แก่โปดสุรา แก่ประเภทตี้ 18 แก่หามาเตื่อม แก่ประเภทตี้ 19 แก่เหลื่อมโตยคน แก่ประเภทสุดท้ายก็คือแก่ควันเหนียว ข้อตี้นึ่ง แก่เหนียวหัวหวาย แก่เหนียวหัวหวายนี่มีความหมายว่า ขึ้นจื้อว่าหวายเนี่ย ปี้น้องต้านผู้ฟัง มันเหนียว มันมีความเหนียว หวายนี่เปิ้นเอามาแป๋งเตียงนอน เอามาแป๋งเก้าอี้นั่ง เอามาจักสาน แป๋งแจ๊ก แป๋งก๋วย แป๋งทอ ได้สะปะ เพราะว่ามันเหนียว หวายนี่สามารถนำมาใจ๊ประโยชน์ได้หลายอย่าง ดังนั้นกำว่าแก่หัวหวายนั้น ย่อมจะต้องหมายถึงคนแก่ตี้มีความฮู้ความสามารถหลากหลายประก๋าน เป๋นคนแก่ตี้มีความฮู้ตี้ว่าเนี่ย เป๋นตี้ฮักใคร่ตี้เคารพนับถือของคนและลูกเต้าเหล่าหลาน คนตังหลายโดยทั่วไป เป๋นคนแก่ตี้สั่งสอนหื้อลูกเต้าเหล่าหลาน และคนตี้เคารพนับถือตี้ไปมาหาสู่ หื้อประพฤติแต่คุณงามความดี อันนี้คือแก่ประเภทตี้นึ่ง แก่ประเภทตี้สอง แก่แดดดายดอก หรือว่าแก่บ่ดอกบ่ดายเนาะ อันนี้มีความหมายว่าเป๋นคนแก่ เปิ้นฮ้องว่าแก่แดดแก่ลม แก่เพราะกิ๋นข้าว ตี้ว่าเป๋นคนเฒ่า คนเฒ่าน่ะ เพราะว่าเปิ้นเกิดมาเมิน แก่บ่ดอกบ่ดายนี่บ่ทำคุณประโยชน์อะหยัง เป๋นคนแก่ตี้มากด้วยราคะตัณหา วันๆ หมกมุ่นอยู่ในอบายมุขต่างๆ วัดบ่ไป กิจกรรมหยังก็บ่ไปร่วมเปิ้น บ่เกยทำบุญหื้อตาน ยังบ่ฮู้ด้วยซ้ำว่า วัดของตั๋วเก่า วิหารเอย โบสถ์เอย พระเจ้าเอย นั่งบิณหน้าไปตางใด อันนี้เปิ้นฮ้องว่าแก่บ่ดอกบ่ดาย แก่ประเภทตี้สาม แก่หยอกลูกหยอกหลาน อันนี้มีความหมายว่าเป๋นคนแก่ตี้ค่อนข้างจะมีกรรม ปี้น้องต้านผู้ฟัง เพราะจะต้องอยู่ทำหน้าตี้เลี้ยงลูกเลี้ยงหลาน จากเลี้ยงหลานก็เลี้ยงเหลน จากเลี้ยงเหลนก็เลี้ยงหลน เลี้ยงต่อๆ ไปเรื่อยๆ บ่มีโอกาสไปไหนไปหั้นไปนี่กับเปิ้น เปิ้นฮ้องว่าแก่อยู่กับบ้าน กุมกับลูกกับหลาน เฝ้าละอ่อน ถือว่าเป๋นคนแก่ตี้น่าสงสาร ไปไหนก็บ่ได้ บ่ากองละอ่อนใหญ่ก็อยู่กับหลานทำแล้ว พอหลานใหญ่ก็อยู่กับเหลน เนี่ย อันนี้เป๋นแก่ประเภทตี้สาม แก่ประเภทตี้สี่ แก่หาญแต่ป่า แก่หาญแต่ป่านี้มีความหมายว่าเป๋นคนแก่ตี้ใจ๊ก๋านบ่ได้ หมกมุ่นอยู่กับบาป บ่ยอมเข้าวัดทำบุญ บ่ว่าวันโกนวันพระ วัดมีก๋านมีงานตึงบ่ไป บ่แนะนำสั่งสอนลูกหลานหื้อทำบุญกิ๋นตาน เปรียบเหมือนคนตี้ตกอยู่ในความมืด บ่มีโอกาสพบปะหันแสงสว่างในชีวิต ชอบก๋านฆ่าสัตว์ตัดจีวิตเป๋นอาจิณ ชอบดักปูดักป๋า ยิงนกยิงหนู ทำนะปาณาติบาตบ่หยุดบ่ยั้ง บ่ว่าวันโกนวันพระ ชอบเล่านินทา เล่าขวัญปู่จ๋ารย์พ่อง เล่าขวัญแก่วัดพ่อง เล่าขวัญตุ๊เจ้าพ่อง จับซ้ำเตื้อ บ่มีใผเล่าแฮงก็เอาขวัญคนในบ้านตั๋วเก่าไปเล่าตังเหนือตังใต้ โอ้ เมียบ่อ้ายเยียะกิ๋นบ่ลำเนี่ย ตั๋วก็กิ๋นกับเปิ้นตึงวัน อันเนี้ยแก่บ่ได้เรื่อง แก่บ่ได้เรื่อง ปี้น้องต้านผู้ฟัง มีใผเล่าละแฮง เอาขวัญลูกญิงไปเล่า เยียะกิ๋นตึงบ่ลำแต๊บ่ลำว่า ข้อตี้ห้า แก่แต่กิ๋น แก่แต่กิ๋นนี่มีความหมายว่า เป๋นคนแก่ตี้หันแก่กิ๋นนะ หันแก่ได้ กันได้กิ๋นกับใผว่าคนนั้นเป๋นคนดี ถ้าบ่ได้กิ๋นกับใผก็ตำหนิติเตียนว่าฮ้ายต่างๆ เป๋นคนแก่ตี้หันแก่กิ๋นแก่ได้ หันแก่อามิสสินจ้าง หันแก่ตั๋ว บ่เจื้อฟังใผ ถือว่าศีลธรรมอยู่ในอกในใจ๋หั้นน่ะ นรกก็อยู่ในใจ๋กูเนี่ย บาปก็มีในใจ๋กูเนี่ย บุญก็มีในใจ๋กูเนี่ย เป๋นคนแก่ตี้บ่หวังดีกับใผสักคน เปิ้นฮ้องว่า แก่หันแต่กิ๋น ข้อตี้หก แก่บินค้างคาว แก่บินเหมือนค้างคาวนี่มีความหมายว่าเป๋นคนแก่ตี้ชอบเอาแต่เที่ยวเตร่ บ่มีความรับผิดชอบ มัวเมาแต่ความสุขสนุกสนานไปเป๋นวันๆ แก่ประเภทนี้เปิ้นฮ้องว่า ชอบหมกมุ่นอยู่กับอบายมุข ช อบแอ่ว เมื่อคืนคบกับละอ่อน ต๋าบ่ดีเนาะ อัน กูเข้าไปตวยคนเต๊อะ ชอบไปแอ่วเมื่อคืน เป๋นแมงสุมมืด ค้างคาวนี่ มันตึงบ่หลับบ่นอนโลก ปี้น้องต้านฟัง วันค่ำคืนฮุ่ง ขอมันได้ไปละ ใผห้ามตึงบ่ฟัง เอาเข้า เอาเข้า ละอ่อนรุ่นหลานฮ้องเป๋นเปื้อน วันนี้ไปแอ่วตวยเปื้อนนี่เนาะ กั๋นเหล้าตกต๊องเถิงไหนเถิงกั๋น เปิ้นฮ้องว่าแก่ค้างคาว แก่แถมประเภทนึ่ง ปี้น้องต้านผู้ฟัง แก่บ่าป๊าวเปือกหนา แก่บ่าป๊าวเปือกหนานี่มีความหมายว่าเป๋นคนตี้หาประโยชน์บ่ได้นะ บ่เป๋นประโยชน์กับครอบครัวของตั๋วเก่า บ่เป๋นประโยชน์กับลูกกับหลาน เปรียบได้เหมือนบ่าป๊าวเปือกหนา คือมันหนาเฉพาะเปลือก ส่วนเนื้อตังในมันมีน้อยเดียวน่ะ บาง เอามาแป๋งข้าวต้มก็บ่ได้ เอามาขูดแป๋งหยังก็บ่ได้ เพราะในมันบาง ตังนอกมันหนา ข้อนี้เปรียบเหมือนคนตี้มีความฮู้ มีก๋านศึกษาน้อย มีความฮู้น้อยเดียว เพราะมันตึงบ่ไปไหน บ่ไปหาประสบการณ์หยังสักอย่าง อวดว่าตั๋วเก่านี่หลวกอะหยังก็มีในอกในใจ๋นี่หมดอะ เป๋นคนแก่ตี้ไร้ความฮู้และประสบการณ์ มันบ่ยอมไปไหน หรืออู้ต๋ามภาษาจาวบ้านว่าเป๋นคนโง่แล้วอวดฉลาด หรือจะฮ้องแถมแบบนึ่งคือเป๋นคนแก่กะโหลกหนา แก่แถมประเภทนึ่ง ประเภทตี้แปด แก่ต๋าไม้ไผ่ แก่ต๋าไม้ไผ่เนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ คนเฒ่าคนแก่ เปิ้นเปรียบว่า เป๋นแก่ตี้มีความฮู้ความสามารถตึงตางโลกตางธรรม และก็นำเอาความฮู้ความสามารถนั้นสั่งสอนลูกหลาน เปรียบเหมือนต๋าไม้ไผ่ ตี้สามารถนำมาประดิษฐ์ประดอยแป๋งอะหยังก็ได้นะ แป๋งหยังก็ได้ ต๋าไม้ไผ่เนี่ย จะมาแป๋งบ่ายาสูบกา มาแป๋งไม้เต๊ากา เออ เอามาแป๋งไม้ขอกา เอาไว้เกาะนั่นเกาะนี่ ใจ๊ประโยชน์ได้สารพัด เปิ้นฮ้องว่า แก่ต๋าไม้ไผ่ ประก๋านตี้เก้า แก่ไก่แก่นกเขา อันนี้มีความหมายว่าเป๋นแก่ประเภทตี้ตึงบ่สนใจ๋หยังสักอย่าง สนใจ๋แต่จะเล่นนกเล่นไก่ จัดได้ว่าเป๋นคนแก่ตี้เกิดมานี่เสียเวลาเปล่า บ่ปฏิบัติต๋นหื้อเป๋นตั๋วอย่างกับลูกกับหลาน บ่สนใจ๋ศีลใจ๋ธรรม น้ำธรรมกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า ฮ้องว่าเกิดมากับเปิ้น แต่มีใจ๋มืดบอดอยู่ตลอดเวลา อยู่ตลอดกาล ลูกหลานบอกกล่าวก็บ่ฟัง คนแก่ประเภทนี้มักชอบกิ๋นเหล้าอาละวาดทุบบ้านทุบเฮือน ใผว่ามันตึงบ่ฟัง นอกจากบ่ฟังแล้วมันยังย้อนเถียงว่า กูนี่รุ่นปู่รุ่นป้อมึงนะ บ่ต้องมาสอนกู เปิ้นฮ้องว่า แก่ไก่แก่นกเขา ประเภทตี้ 10 แก่ชอบผ่อเงามืด มีความหมายว่าเป๋นคนแก่ตี้บ่สนใจ๋อะหยัง ตะวันใก้จะลงแลงมันปอนอนละ จะลุ่มมืดมันปอหลับได้เป๋นตื่นละ เป๋นคนแก่ตี้บ่สนใจ๋อะหยัง ค่ำมาก็เข้านอนอย่างเดียวอะ ปี้น้องต้านผู้ฟัง บ่สนใจ๋ไหว้พระภาวนาสวดมนต์ มีก้าง่วงหนาวหาวนอน นอนอยู่วันค่ำ ลูกหลานจะปรึกษาหารืออะหยังตึงบ่ได้ เอาก้าหลับก้านอน ปิ้นฮ้องว่าแก่ชอบความมืด ประเภทตี้ 11 แก่เห็ดลม อันนี้ก็มีความหมายว่าเป๋นคนแก่ตี้ชอบอู้ ชอบฝอย เรื่องนั้นจับเรื่องนี้ ใผจะฟังบ่ฟัง มันตึงบ่สนใจ๋ ขอหื้อมันได้อู้เต๊อะ อู้ตึงน้ำไหลไฟดับ ปี้น้องต้านผู้ฟัง เวลาอู้อะหยังนี่มันตึงปั๋นต๋าหื้อเปิ้นคนอื่นได้อู้หรอก หื้อเปิ้นฟังมันอย่างเดียว เปิ้นฟังบ่ฟังมันตึงบ่หยุด มันตึงบ่สนใจ๋ อู้ไปตางหน้าติ๊กๆ คันใผได้ปะแล้ว โอ้ หนียาก เฮาเกรงใจ๋เนาะ หนียาก คนแก่ประเภทนี้เปิ้นฮ้องว่าแก่เห็ดลม ตังใดมีนักหัวเน่อ แก่เห็ดลมนี่นะ ใผๆ ก็กั๋วได้ปะ ถ้าได้ปะมันละมันตึงอู้บ่หยุดบ่ยั้ง เอาจ๋นเฮาหลับเฝ้า ได้เป๋น 10 เรื่อง ถ้าปะมันกำเดียวนี่นะ ประก๋านตี้ 12 แก่จ่มแต่โคตร อันนี้ก็มีความหมายว่า เป๋นแก่ประเภทตี้เวลาไปไหนนี่อู้กับใผ อู้กับเรื่องของตั๋วเก่า อู้กับเรื่องครอบครัวของตนเอง ยกย่องวงศ์ตระกูลตั๋วเก่า ว่าคนนั้นเป๋นอย่างอั้น คนนี้เป๋นอย่างอี้ นะ ใผฟังบ่ฟังมันก็ตึงอู้ ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าแก่ยกยอวงศ์ตระกูล คนในครอบครัวตั๋วและวงศ์ตระกูล เอาอาปี้น้อง เอาไปอวดหื้อเปิ้นฟัง ตี้จริงดีบ่ดี บ่ต้องไปอู้อวดหื้อใผฟังละ เปิ้นตึงฮู้ตึงหัน อันนี้เปิ้นฮ้องว่า แก่จ่มแต่โคตร จะอู้อวดตั๋วเอง ยกย่องปี้น้องลูกหลาน อู้แต่เรื่องคุณงามความดีของตระกูลของตนเก่า ซ้ำๆ ซากๆ ใผบ่ฟังก็โคตรนะ แก่จ่มอยู่กับโคตร แต๊จริงความฉลาดความหลวกอยู่แค่ประตู๋บ้านน่ะ ปี้น้องต้านผู้ฟัง ตึกประตู๋บ้านน่ะ ออกปากตางไปบ่ฮู้ซ้ายบ่ฮู้ขวา เพราะมันไปไหนลูก เปิ้นฮ้องว่า หลวกล้ำ ฉลาดแต่ในบ้าน แก่ประเภทตี้ 13 แก่โผดนิพพาน แก่โผดนิพพานเนี่ย ปี้น้องต้านผู้ฟัง มีความหมายว่า เป๋นคนแก่ตี้ชอบกิ๋นชอบตานนะ ชอบเข้าวัด ชอบทำบุญสร้างกุศล ละเว้นความชั่วตังหลายตังมวล บ่ยอมทำปาณาติบาต ก็คือบ่กระทำบาปใดๆ มีศีลธรรมอยู่ในอกในใจ๋ เปิ้นฮ้องว่าเป๋นคนแก่ตี้โผดนิพพาน บำเพ็ญศีลภาวนา เจริญเมตตา หวังตี้จะหลุดป๊น ไปถือกำเนิดในภพภูมิตี้สูงกว่านี้ โดยบ่มุ่งหวังตี้จะเข้านิพพาน เพราะถือว่านิพพานคือภพภูมิตี้เป๋นตี้สุขอย่างยิ่งนะ ซึ่งคนธรรมดาสามัญเฮานี่เข้าบ่ได้หรอก จะต้องเป๋นพระอรหันต์ เป๋นผู้มีบุญญาธิการนักหนาปาป้าน หม่องเฮานี่ ขึ้นสวรรค์สักจั๊นนึ่งจั๊นสองก็ปอใจ๋ละ ปี้น้องต้านผู้ฟัง ข้อตี้ 14 แก่ลูกหลานไหว้ แก่ลูกหลานไหว้นี่มีความหมายว่าเป๋นคนเก่ง เป๋นคนแก่ตี้เจริญด้วยวัยวุฒิ คุณวุฒิ เพียบพร้อมด้วยจริยวัตรอันดีงาม ปฏิบัติตั๋วเหมาะสมกับวัย เป๋นตี้เคารพนับถือของลูกของหลานและคนทั่วไป ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่า แก่ลูกหลานไหว้ ประเภทตี้ 15 แก่ใค่เปิ้นมาหลาย แก่ใค่เปิ้นมาหลายนี่มีความหมายว่าเป๋นคนแก่ตี้ชอบอ้อเซาะลูกหลาน ชอบอ้อนลูกอ้อนหลาน มีหยังนิดๆ หน่อยๆ ก็ทำมายา ทำเป๋นล้มหมอนนอนเสื่อ เปื้อเรียกร้องความสนใจ๋จากลูกจากหลาน เปื้อต้องก๋านหื้อลูกหลานมาเอาอกเอาใจ๋ปรนนิบัติ พัดวีอยู่ข้างๆ โดยบ่คำนึงเถิงว่าลูกหลานก็ต้องเยียะก๋านทำงาน อันเนี้ย เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่า แก่ใค่เปิ้นมาหลาย ต้องมีคนเอาอกเอาใจ๋ ถ้าใผบ่เอาอกเอาใจ๋ ทำเป๋นคดเป๋นเกียจ ดูมันเป๋นหนักไปหนักไปเนี่ย ปี้น้องต้านผู้ฟัง ต้องหื้อคนมาเยี่ยมบ่อยๆ เปื้อเป๋นตี้อุ่นใจ๋ แล้วก็ทำหื้อตนเองสบายใจ๋ แล้วก็แสร้งทำเป๋นบ่สบายอยู่ติ๊กๆ สุดปี้สุดแรง ข้อตี้ 16 แก่ผายประโยชน์ แก่ผายประโยชน์นี่มีความหมายว่าเป๋นคนแก่ตี้หันแก่ตั๋ว แก่ผายประโยชน์นี่นะ มีอุปนิสัยหันแก่ตั๋วอย่างร้ายกาจ อะหยังนิดๆ หน่อยๆ ก็งุบงิบ เอามาเป๋นประโยชน์ของตั๋วเก่า มาเป๋นประโยชน์สำหรับตั๋วเองและก็ครอบครัว เป๋นคนตี้บ่ยอมเสียเปรียบใผ บ่ยอมเสียเปรียบใผ แก่ผายประโยชน์นี่นะ และก็เอาเปรียบคนอื่นอยู่ตลอดเวลา ชอบทำอย่างนึ่งก็ชอบทำอะหยังอะหยังเอาหน้าเอาต๋า หื้อคนอื่นยกย่องว่าตั๋วเองเป๋นคนใจ๋บุญสุนตาน ชอบทำคุณประโยชน์หื้อกับคนอื่นๆ แต่ในใจ๋นี่งกขนาดอะ แต่ดัดจริตมาทำเป๋นคนตี้สร้างสรรค์ มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ เปิ้นฮ้องว่าแก่ผายประโยชน์ อันเนี้ยปี้น้องต้านผู้ฟัง คนเฮาเนี่ย ถ้าอยากจะฮู้จักใผนะ ลองเข้าไปคลุกคลีกับเขาเต๊อะ เฮาเถิงจะฮู้ว่าคนคนเนี้ย เปิ้นจะเป๋นแก่ผายประโยชน์ได้อย่างใดเนาะ นักน้อยขนาดไหน และเปื้อหยัง แต๊จริงอะ เป๋นคนตี้งก ปี้น้องต้านฟัง เคาะเข้าหาตั๋วติ๊กๆ เหมือนตี้เปิ้นว่า มีไก่ตั๋วใดค่อยไปตังหน้า ไก่ไม่ต้องค่อยเข้าหาโอ่งตั๋วมัน แถมประเภทนึ่งแก่โปดสุรา ข้อตี้ 17 แก่โปดสุรา ลายเนี้ย อย่างอื่นมันตึงบ่สนใจ๋ละ ปี้น้องต้านผู้ฟัง กั๋นตะวันค้อยบ่ายมาหน้อยนะ เรียกว่า ใผอู้หยังตึงบ่ฟัง คนประเภทนี้ถ้าบ่หันโลง บ่หันร่อง บ่หลั่งน้ำต๋า เป๋นคนตี้โปดปานน้ำทองแดง เป๋นคนตี้โปดปานเหล้ายา ยิ่งกว่าสิ่งใดๆ เยียะก๋านได้สตางค์มาเต้าใด ก็เอาไปซื้อกิ๋นเหล้าจ๋นหมด เวลาเมาก็มักจะกลับก๋ายเป๋นคนพาล อะหยังอะหยังก็บ่ถูกใจ๋ ใจ๋จะพาลหมดอะ พาลเถิงบ้านเถิงจองเถิงลูกเถิงเมียปู้น จ๋มอุ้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 ม เอาจ๋นมันหลับ ถ้ามันยั้งนี่แสดงว่ามันหลับละ ลูกเมียก็บ่ฮู้เยียะจาใด เพราะมันเป๋นบุคคลตี้ อตล ตลว เมาตลอดวันเนาะ ต้องทำใจ๋ถ้าอยู่คนประเภทนี้ ตี้จริงคนเมาเนี่ย ปี้น้องต้านผู้ฟัง มันฮู้หมด ลวกเหลือเฮาก่อน มันยังสอนเฮาเติมซ้ำนะ คนเมาเนี่ยนะ ข้อตี้ 18 แก่หามาเตื่อม แก่หามาเตื่อมนี้เป๋นแก่ตี้มีความห่วงใยต่ออนาคตของลูกของหลาน กั๋วลูกหลานจะได้รับความลำบากในอนาคต เมื่อตนเองเสี้ยงใจ๋หรือว่าเสียชีวิตไปแล้ว ก็ได้ขงขวายมาเพิ่มเก็บออมไว้เปื้อลูกเปื้อหลาน เปิ้นเลยฮ้องว่า แก่หามาเตื่อม ข้อตี้ 19 แก่เริ่มตวยคน เป๋นคนแก่ตี้บ่ชอบขัดใจ๋ใผ ข้อนี้ ใผจะทำอะหยังผิดถูกก็แล้วแต่ แต่เออออโดยเปิ้นไปหมด เป๋นคนตี้เข้ากับคนได้ทุกระดับ ตั้งแต่ละอ่อนจ๋นเถิงผู้หลักผู้ใหญ่ทุกรุ่น บ่กระตือรือร้น บ่ยินดียินฮ้ายในเรื่องราวของคนอื่น เนี่ย แก่เริ่มตวยคน แก่ประเภทตี้ 20 หรือ 20 เปิ้นฮ้องว่าแก่ควันเหนียว แก่ควันเหนียวนี่มีความหมายว่าเป๋นคนแก่ตี้มีอายุยืน บ่พ้อ บ่ค่อยจับผิดใผนะ นำเอาสิ่งตี้ดีๆ มาสั่งสอนลูกหลาน ปี้น้องจาวบ้าน ถือเป๋นคนดีของป้อ ถือเป๋นคนดีของแม่ ปู่ย่าตายาย ครูบาอาจ๋ารย์ เนี่ย 20 ข้อเนี่ย ปี้น้องต้านผู้ฟัง นำมาฝาก หวังว่าจะต้องมีประโยชน์กับปี้น้องต้านผู้ฟัง กั้นบ่ข้อใดก็ข้อนึ่งอะ มาเปลี่ยนบรรยากาศฟังเทปเก่าสักแป๊บนึ่ง เดี๋ยวมาปะกั๋นใหม่ เจิญครับ เปิ้นส่งเฟซส่งไลน์มา มันละปี้น้องต้านผู้ฟัง บ่ได้เปิดหื้อเปิ้นฟังอะ ขอฟังเพลงป่อยอี้ลอ ป้อหลวงก็บ่ฮู้จัก บ่เกยได้ยินสักเตื้อ ก็มาเปิดผ่อแล้วมาหันตะกี้เนี่ย จื้อเพลงว่าป่อย ฮ้องโดยอันธนชัย ธวัชชัยเอง ก็ลองฟังผ่อ จบเพลงนี้แล้วเฮาค่อยมาปบปะกั๋นกับนิทานชาดกธรรมเรื่องนึ่ง ซึ่งจะนำมาฝากเป๋นคติเตือนใจ๋ ก็ฟัง ฟังไปก็เข้าท่า ป้อหลวงบ่เกยฟังเพลงสักเตื้อ ปี้น้องต้านผู้ฟัง อันนี้เป๋นความจริงนะ อยู่ดีๆ จะมานั่งเปิดฟังเพลงนี่ บ่ใค่มีเวลาฟัง ปี้น้องต้านผู้ฟัง แล้วก็บ่มีเวลาเปิดตวย แล้วจะเฮาไปนั่งผ่อดนตรี ผ่อเปิ้นฮ้องเพลง ผ่อเปิ้นเล่นกั๋นละเล่นอย่างต่างๆ เหมือนสมัยเมื่อเป๋นละอ่อนเนี่ย บ่ได้ละบ่าเดี่ยว ใจ๋บ่ตั้ง ใจ๋บ่ตั้ง มันอาจจะหมดวัยไปละ แต่เพลงตี้เปิดไปแล้วตะกี้เนี่ย แม่คำน้อย สิงห์ตาแก้ว ขอฝากหื้อผู้ตี้ฮักวรรณกรรมค่าวฮ่ำกู้คน แฟนๆ ค่าวกู้คน แล้วก็ในวันตี้ 2 ตุลาคม 2559 แม่คำน้อย สิงห์ตาแก้ว ก็จะมาปะปี้น้อง ผู้ตี้ฮักค่าวฮ่ำ ก็จะมาร่วมรายก๋านตวยในวันตี้ 2 ตุลาคม 2559 ตี้วัดฝายหินเน่อ ปี้น้องต้านผู้ฟัง บ่ถ้าห่อข้าวมา ขยะหยังดักไว้หั้น เฮาจะเริ่มตั้งแต่ 9 โมงไป ปี้น้องต้านผู้ฟัง ก็เถิง คงจะอยู่ตวยกั๋นจ๋นเถิงปุ้นน่ะ บ่าย 2 ปุ้นน่ะ บ่าย 2 วัดพระบรมธาตุเจ้าดอยสุเทพ แล้วก็วัดเจริญ รวมไปเถิงวัดอะหยังตังเหนือนะ ก็มีแม่เนตรทิพย์ แม่ แม่อะหยังเนาะ โทรมา โอ้ ข้าเจ้าบ่ได้ฟังรายก๋านของป้อหลวงละ ไอ้หนุ่ม โอ้ มันเป๋นจะไดอันไหนแม่ ก็ลูกบ่าวน่ะก็มาฮับข้าเจ้ามาบ้านปัวไผลูก จังหวัดน่าน ก็ปรากฏว่าจังหวัดน่านนั้นมีเป๋นบางตี้บางแห่ง ปี้น้องต้านผู้ฟัง ตี้ฮับบ่ได้นะ บางตี้บางแห่งก็ฮับได้ แต่ถ้าเปิดตางอินเทอร์เน็ตเนี่ย ฟังรายก๋านตางเว็บ จะฟังได้ตลอด จะฟังรายก๋านอะหยังก็ได้หมดอะ ถ้าจ้างเปิด แต่ป้อหลวงนี่จะเปิดง่ายๆ มันก็ปะเหมือนกั๋นนะ บ่า www.com .com คือหยังอะ กดว่าสถานีวิทยุวัดฝายหิน มันก็ออก พี่น้องท่านผู้ฟัง ยิ่งเฮาเป๋นคนสมองเคิ้มเนี่ย วัยรุ่นมันหมดไป วัยหนุ่มมันก็หมดไป เออ เป๋นคนสมองเคิ้มไปละ จะมา A เถิง Z นี่มันต้องบ่คล่องเหมือนละอ่อน ก็เอาง่ายๆ กดสถานีวิทยุวัดฝายหิน ผังมันออกมาเลย กดเข้าไปแล้วก็เดี๋ยวก็ฟังได้ อยู่ตี้ไหนก็ฟังได้ ต่างประเทศก็ยังฟังได้ ก็มีต่างประเทศเนี่ยส่งไลน์มา พี่น้องต้านผู้ฟัง เป๋นภาษาอังกฤษ เออ เป๋นภาษาอังกฤษ ใผจะไปอ่านได้ อะหยังบ่ฮู้ เอามาผสมผสานกั๋นยาวเหยียด อ่านเกินผิดลูก ละอ่อนจะใค่หัวใส่ละ วันนี้เฮาจะอยู่ตวยกั๋นเถิงเตี้ยงคืนเน่อ พี่น้องต้านผู้ฟัง เออ ห้ามหลับ ห้ามหลับ อ่ะ มาฟังนิทานชาดก เรื่องทำอย่างใดก็ได้อย่างนั้น คนตี้ทำกรรมดีก็ย่อมได้รับผลดี คนตี้ทำกรรมชั่วก็ย่อมได้รับผลชั่ว คนหว่านพืชอันใดย่อมได้รับผลอันนั้น เหมือนกับเฮาหว่านเมล็ดผักกาดเนี่ย มันจะออกมาเป๋นพริกนี่มันเป๋นไปบ่ได้ พี่น้องต้านผู้ฟัง มันก็ต้องเป๋นเมล็ดผักกาดน่ะ เพียงแต่เฮาเอาใจ๋ใส่มันเหียหน้อย เฮาก็กิ๋นได้สบาย เอาจ๋นมันหมด ต๋อนนี้ฝนก่ำลังตกละ บางผู้บางต้านต๋ามสมัยเปิ้นก็ว่าเป๋นพายุอันนั้นพายุอันนี้ แต่ว่าต๋ามโบราณ ปู่ย่าต๋ายายของเฮานี่มันถูกต้องต๋ามฤดูกาล เพราะเดือน 8 เดือน 9 นี่เปิ้นไถนา หว่านกล้ากั๋นละ ฝนตกฟ้าฮ้อง อยู่ก๋างต้งปู้น ไถนา ขวา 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 แจ้งเจ๊ามันได้ยินละ ขวา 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 แต้มเดียวมีแล้ว ใจ๊รถหมดอะ แล้วฝนก่ำลังตกมา ขิงข่าขมิ้นจะไคร้ ผักแคบผักปังก็ปลูกไปต๋ามข้างฮั้ว เวลาเฮาจะเยียะทำกิ๋นมา ต้องล่นไปไหนละ ลงไปต๋ามข้างบ้านข้างจอง เก็บต๋ามคองฮั้วหน้าขาย ขายพ่องกิ๋นพ่อง ป้อหลวงไปกรุงเทพฯ เมื่อวันตี้ 24 25 26 27 28 โอ้ นึกเถิงน้ำพริกผักนึ่ง ตะวานี่เหลียวซ้ายแลขวา มีพายุเก็บผักมานึ่ง ต๋ำน้ำพริก ก็ได้ไปวิตามิน A เถิง Z เมินมาแล้ว ในเมืองตะกะศิลา แคว้นธาระ ในแคว้นหรือหมู่บ้านแห่งนี้มีสำนักอาจ๋ารย์ทิสาปาโมกข์ อยู่หลายแห่ง แต่ละแห่งก็มีก๋านสอนพระเวทและศิลปศาสตร์ ซึ่งก็มีคนมาเฮียนนัก ปี้น้องต้านผู้ฟัง ในนั้นก็มีลูกของกษัตริย์หนุ่ม ลูกบ่าวของกษัตริย์องค์นึ่ง ได้มาศึกษาเล่าเรียน บ่ว่าจะเป๋นพระเวทและศิลปศาสตร์ เฮียนไปเฮียนไปจ๋นจบทุกอย่าง ปี้น้องต้านผู้ฟัง ในปางนั้นพระพุทธเจ้าของเฮาเกิดเป๋นอาจ๋ารย์ทิสาปาโมกข์ ได้เป๋นอาจ๋ารย์ของเจ้าชายพรหมทัต ลูกศิษย์ ซึ่งก่ำลังศึกษาจบไตรเพทตึงหมดละ เถิงเวลาตี้เจ้าชายพรหมทัตนี่จะต้องปิ๊กบ้าน แต่ว่าเจ้าชายพรหมทัตนี่ ปี้น้องต้านผู้ฟัง ทรงมีอุปนิสัยหยาบคายร้าย เป๋นคนตี้ชอบเหลวไหล ชอบหื้อเปิ้นยุ เป๋นคนบ่ใค่มีเหตุผล โมโหร้าย เอาใจ๋ตั๋วว่า เป๋นคนใจ๋ฮ้อน อู้ง่ายๆ สรุป ซึ่งอุปนิสัยของเจ้าชายหนุ่มเตวทัตนี้ อาจ๋ารย์ทิสาปาโมกข์ต้านก็ฮู้ดี ฮู้หมดว่าพฤติกรรมของเจ้าชายนี่เป๋นอย่างใด แล้วในอนาคต วิถีจีวิตของเขาจะเป๋นอย่างใด อาจ๋ารย์ทิสาปาโมกข์ก็ฮู้ มีกำอยู่กำนึ่งตี้อาจ๋ารย์ทิสาปาโมกข์ได้สั่งสอนหื้อเจ้าชายว่า คนตี้หยาบคาย เมื่อได้เป๋นใหญ่เป๋นโตแล้ว มักจะอยู่ได้บ่เมิน และเมื่อหมดอำนาจแล้ว เขาก็จะปึ้งพาอาศัยใผบ่ได้เลย เปรียบไปเหมือนคนเฮือแตก อยู่ก๋างทะเล เฮือแตกอยู่ก๋างทะเลจะปึ้งปาอาศัยหยังได้ เพราะมันอยู่ก๋างทะเลปู้น ผ่อหันก้าน้ำกับท้องฟ้า และอาจ๋ารย์ก็ยังอู้ตรงๆ กับเจ้าชายว่าอุปนิสัยหยาบคายกระด้างกระเดื่อง หุนหันพลันแล่น เอาแต่ใจ๋ของเจ้าชายเนี่ย ถ้าบ่เลิกนิสัยเนี่ย ก็จะตกทุกข์ลำบากในวันตังหน้า คนทำกรรมใดย่อมได้ฮับ และหันผลกรรมนั้นด้วยตั๋วเอง เมื่อเจ้าชายได้ฟังแล้ว ก็กราบไหว้อาจ๋ารย์ทิสาปาโมกข์ พร้อมกับฮับจะนำไปปฏิบัติ เสร็จแล้วก็กราบลาออกเดินทางกลับบ้านกลับเมืองของตนเอง พระราชาและจาวบ้านจาวเมืองก็ปากั๋นจัดพิธีต้อนฮับเจ้าชายอย่างมโหฬาร เพราะเปิ้นเฮียนจบมาแล้วลูก และในเวลาต่อมา พระบิดา หรือว่าพญาเจ้าเมือง ป้อของเจ้าชายพรหมทัตสวรรคต พร้อมกั๋นตึงมเหสี เสนาอามาตย์ ข้าราชบริพาร จาวบ้านจาวเมืองก็ปากั๋น เจิญเจ้าชายพรหมทัตขึ้นครองราชสมบัติสืบต่อ โดยพื้นฐานอุปนิสัยของเจ้าชายนี่เป๋นคนหยาบคาย เจ้าชายทรงคัดเลือกและแต่งตั้งพราหมณ์ผู้นึ่ง ซึ่งเป๋นผู้ตี้มีอุปนิสัยหยาบคายเหมือนกั๋นมาเป๋นปุโรหิต ในใจ๋ก็กึ๊ดว่าคราวเนี้ยเฮาจะได้เป๋นใหญ่กำ ส่วนปุโรหิตก็กึ๊ดหาตางขึ้นสู่ความยิ่งใหญ่ จากนั้นปุโรหิตก็พยายามยุหื้อเจ้าชายนี่ ยกทัพไปยึดอำนาจจากพระราชาเมืองใก้เคียง และก็เมืองต่างๆ เปื้อพระองค์จะได้เป๋นเอกราช และตนเองจะได้เป๋นเอกปุโรหิต ก็มีก๋านยุยงบ่อยๆ เจ้าชายก็หันดีหันงาม ก็ไปตี๋เอาเมืองนั้นเมืองนี้เอาไว้ และก็หื้อพญาเจ้าเมืองของเมืองนั้นๆ มาเป๋นบริวาร เป๋นข้าทาสฮับใจ๊ อ้อมล้อมตนเองอยู่ตลอดเวลา เอาพญาเจ้าเมืองแต่ละเมืองมาเป๋นคนฮับใจ๊ ต่อมาก็ยกทัพไปตี๋เมืองแถมเมืองนึ่ง จื้อว่าเมืองตะกะศิลา ใก้บ้านปู่พราหมณ์เฒ่านะ สู้ฮบกั๋นได้ 3 วัน 3 คืน ปี้น้องต้านผู้ฟัง ก็บ่สามารถตี๋เมืองนั้นได้ ก็สั่งถอนทัพมาตั้งฐานอยู่รอบเมือง นอกเมือง สั่งหื้อก๋องทัพตั้งค่ายพักแรมอยู่ตี้หั้น ในเวลาดังกล่าวนั้น ปุโรหิตก็ได้เสนอความคิดพร้อมกับยุหื้อเจ้าชาย ว่าก๋านตี้เจ้าชายตี๋เมืองบ่สำเร็จนั้น เพราะพระองค์บ่ได้ทำพิธีพลีกรรมถวายเตปาฮักและสิ่งศักดิ์สิทธิ์เจ้าบ้านเจ้าเมือง เถิงบ่ชนะ เถิงตี๋เมืองบ่สำเร็จ ควรตี้พระองค์จะต้องทำพิธีตี้ต้นไทร ต้นไทรต้นนี้ เจ้าชายก็เริ่มเจื้อ แล้วก็ถามปุโรหิตว่า จะหื้อเฮาเอาอะหยังมาเป๋นเครื่องพิธีกรรม ปุโรหิตก็กล่าวว่าขอหื้อพระองค์สั่งควักพระเนตรหรือว่าแก่นต๋าของพระราชาทุกเมืองตี้เอามาเป๋นข้าฮับใจ๊น่ะ หื้อควักเอาแก่นต๋าเขาออกทุกคน แล้วมาเป๋นเครื่องพิธีกรรม นอกจากควักแก่นต๋าหรือพระเนตรของบรรดาหมู่พระราชาออกแล้ว ก็จงสั่งหื้อผ่าเอาเนื้อตี้อร่อยๆ ไปทำพิธีกรรมถวายเตปา จากนั้นก็เอาไส้ของพระราชาตึงหมด มาปันรอบต้นไทร เมื่อเตวดาได้ฮับเครื่องพิธีกรรม ต้านก็จะอวยชัย หื้อพร หื้อพระองค์ได้ฮับชัยชนะ เจ้าชายเมื่อได้ฟัง ปี้น้องต้านผู้ฟัง ปุโรหิตเสนอข้อคิดแนะวิธีทำพิธีกรรม ก็มีปีติยินดีวิเศษมาก โอ้ เป๋นความคิดตี้วิเศษแต๊ๆ จากนั้นก็สั่งทหารจ้วยกั๋นควักแก่นต๋าหรือว่าพระเนตร แล่เนื้อควักไส้ของพระราชาตังหลาย และหื้อนำเอาร่างของพระราชาเหล่านั้นไปทิ้งตี้แม่น้ำกงกา หลังจากทำพิธีกรรมเสร็จเรียบร้อย ก็สั่งเตรียมยกทัพ เพื่อจะไปยึดเอาเมืองตะกะศิลา ปี้น้องต้านผู้ฟัง มั่นใจ๋ละ เพราะว่าทำพิธีกรรมแล้ว ในขณะตี้ยกทัพไปนั้น ระหว่างตาง ปี้น้องต้านผู้ฟัง มียักษ์ต๋นนึ่ง มายืนขวางตางขบวนทัพของเจ้าชายอยู่ ยักษ์ตั๋วนี้ ซึ่งเป๋นยักษ์ปกติแล้วเป๋นยักษ์ตี้ปฏิบัติศีลภาวนา มีศีลธรรมอยู่ในตั๋ว บ่เกยออกมากิ๋นมนุษย์ จะปฏิบัติศีลธรรมอยู่บนเขาปู๊น มีญาณทิพย์ตวยต่างหาก ก่อนตี้จะมายืนขวางทัพนี่ ยักษ์ตั๋วนี้ได้ฮู้ด้วยญาณทิพย์ และได้หันด้วยต๋าทิพย์ หันพฤติกรรมของเจ้าชายและปุโรหิต บ่สามารถตี้ทนผ่อความโหดร้ายต่อไปทำได้ จึงลงมาจากป้อมปราการซึ่งเป๋นตี้อยู่ของตน มายืนขวางทัพของเจ้าชาย แล้วก็ตรงเข้าไปควักเอาแก่นต๋าของเจ้าชายออกข้างนึ่ง ข้างขวา เมื่อถูกควักแก่นต๋า เจ้าชายก็ฮู้สึกเจ็บปวดเป๋นอย่างนัก ล้มตั๋วลงนอนหงาย อยู่ยังสถานตี้แห่งนั้น หมู่เหล่าทหารเสนาอามาตย์ตังหลายต่างก็ปากั๋นวิ่งหนีต๋ายไปคนละตี้ละตาง เปื้อเอาตั๋วรอด ในขณะนั้นมีแฮ้งตั๋วนึ่ง ปี้น้องต้านผู้ฟัง แร้งตั๋วนี้ถ้าใหญ่ๆ พ่องขนาดไปกาบเอากระดูกของพระราชา ตี้เสนาของเจ้าชายเอาไปโยนลงแม่น้ำคงคา แร้งก็ได้กาบเอากระดูกบินผ่านมา ในขณะตี้เจ้าชายนอนหงาย ฮ้องครวญครางเจ็บปวดในเบ้าแก่นต๋า ซึ่งถูกพญายักษ์ควักออกข้างขวานั้น แร้งตั๋วนี้บินผ่านมา มันกาบกระดูกมา มันให้จะหนักพ่อง กระดูกหลุดออกจากปากของแฮ้ง ตกใส่ดวงต๋าข้างซ้ายของเจ้าชายพรหมทัต แก้วต๋าแตกบอดแถมข้างนึ่ง เลยบอดตึงสองข้างละกำนี้ เจ้าชายฮู้สึกเจ็บปวดแสนสาหัส ในขณะตี้ก่ำลังเจ็บปวดแทบใจ๋จะขาด ฮ้องไห้คร่ำครวญ พลันก็มานึกเถิงกำสอนของอาจ๋ารย์ทิสาปาโมกข์ เมื่อก่อนอาจ๋ารย์เกยสอนบ่หื้อทำบาป เพราะทำไปแล้วจะเดือดร้อนภายหลัง อะหยังตี้มีทุกอย่างบ่สามารถจะจ้วยเหลือตนเองได้ ฮ้องครวญครางด้วยความเจ็บปวด ปี้น้องต้านผู้ฟัง เลือดก็ไหลบ่หยุดจ๋นขาดใจ๋ต๋ายในตี้สุด ส่วนปุโรหิตผู้ตี้มักใหญ่ใฝ่สูง คอยยุยงหื้อเจ้าชายพรหมทัตกระทำแต่ความชั่ว ก็ถูกยักษ์จับกิ๋นเป๋นอาหารเหีย สมน้ำหน้ามัน มันชอบยุเปิ้น นิทานเรื่องนี้สอนหื้อคนเฮาฮู้ว่าแรงกรรมนั้นยิ่งใหญ่กว่าแรงใดๆ ทั้งสิ้น ยศถาบรรดาศักดิ์แก้วแหวนเงินคำ บ่สามารถห้ามแรงกรรมได้ ขนาดเป๋นเถิงพระราชาเป๋นเจ้าแห่งชีวิตของคนตังหลาย ก็ยังหนีกรรมบ่ป๊น ปี้น้องต้านผู้ฟัง อันเนี้ยเป๋นเรื่องตี้นำมาเล่าสู่กั๋นฟัง เปื้อฝากเป๋นข้อคิดสำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ ก็นำไปเป๋นข้อคิดในก๋านปฏิบัติภารกิจประจ๋ำวัน ว่าคนเฮานั้นจะต้องมีสติปัญญา บวกกับความเฉลียวฉลาด และก็ไหวพริบปฏิภาณจะตวยมา บ่มีสิ่งใดในโลกนี้ตี้คนเฮาจะทำบ่ได้ ในขณะตี้เฮาเกิดมาเป๋นคน ปี้น้องต้านผู้ฟัง บ่ว่าเฮาจะมีครอบครัว บ่มีครอบครัว หรือว่าเฮาก่ำลังเป๋นละอ่อน ก็ทำไปต๋ามหน้าตี้ของใผของมัน หื้อมันคุ้มกับตี้เฮาได้เกิดมาเป๋นคน ถ้าเฮาเป๋นละอ่อนเป๋นนักเฮียนก็มีความขยันหมั่นเพียรหมั่นเฮียนหมั่นอ่าน ขยันไปโฮงเฮียน จะไปหื้อเวลามันสูญไป จะไปหื้อเวลามันล่วงเลยไป ในยุคปัจจุบันนี่ก๋านศึกษานี่เป๋นสิ่งสำคัญ ในอนาคตวันตังหน้าถ้าเฮาบ่มีก๋านศึกษานี่ จะเอาตั๋วบ่รอด เพราะว่าสังคมมีก๋านพัฒนาไปอย่างรุดหน้า เมื่อมีก๋านศึกษาก็จ๋ำเป๋นจะต้องนำเอาศีลเอาธรรม เข้ามาไว้ประดับสติปัญญา กฎหมายนี่มีเป๋นปันๆ ข้อ เฮียนเต้าใดก็บ่จบ เพราะมันจะมีก๋านเปลี่ยนแปลไปเรื่อยๆ แต่ศีลธรรมขององค์สัมมาสัมพุทธเจ้านั้น ขั้นพื้นฐานตี้เฮานำปฏิบัติก็คือศีลห้าข้อนั้นน่ะ ถ้าใผปฏิบัติศีลได้เถิงห้าข้อเนี่ย เยียะอะหยังก็บ่ผิดสักอย่าง ทำดีได้ดี ทำบ่ดีได้บ่ดี อันเนี้ยเป๋นสัจธรรม ปี้น้องต้านผู้ฟัง และก็ใหม่ตันยุคตันสมัยอยู่เสมอ อ้าว มาพักฟังเพลงต๋ามกำขอ อันนี้ก็ขอมาหลายเตื้อ โทรขอก็ได้ ส่งไลน์ก็ได้ เมื่อใดจะได้ฟังสักเตื้อ และโดยปกติป้อหลวงก็บ่ฮู้ว่าเพลงนั้นมันอยู่ไหน เพลงนี้มันอยู่ไหน วันนี้ก็มานั่งไซ้ไว้ตั้งมะแลงนะ จะมาเปิดหื้อฟัง ก็เจิญฮับฟังเพลงนี้สักเพลง ก็เดี๋ยวก็มาปะกั๋นใหม่ ปี้น้องต้านฟัง วันนี้เฮาจะอยู่ตวยกั๋นเถิงเตี้ยงคืนเนาะ อยู่มาวันนึ่ง พวกป้อค้าเมืองกาลีเดินตางไปก๊าขายโดยเรือสำเปา โดยอาศัยก๋าตี้ฝึกมา เปื้อจะได้นำตาง ก๋านี่เป๋นผู้นำตาง เป๋นสัตว์ตี้ฮู้ว่าตางไหนเป๋นทิศไหนนะ ในสมัยก่อนพุทธกาลนั้น บรรดาสิงสารสัตว์ตังหลายนี่อู้ได้เหมือนคนเฮาเนี่ย ฟังกั๋นฮู้เรื่อง ในขณะตี้เรือสำเปาแล่นไปเถิงก๋างทะเล เกิดพายุทะเล เปิ้นฮ้องว่าทะเลคั่ง ถ้ามีพายุก๋างทะเล ทะเลคั่ง คลื่นใหญ่คลื่นยักษ์ ก็เลยทำหื้อเรือสำเปาของป้อก๊าตังหลายล่มก๋างทะเล เมื่อเรือล่มจ๋มลงก๋างทะเล พวกป้อก๊าตังหลายก็ว่ายน้ำกั๋นไปคนละทิศละตางเปื้อเอาจีวิตรอด ก๋าก็บ่มีตี้เกาะละ บ่มีตี้อยู่ละ เพราะเรือสำเปาจ๋มลงก๋างทะเลแล้ว ก๋าก็บินไป ไปปะเกาะก๋างทะเล ซึ่งเป๋นตี้อยู่ของหมู่นกตังหลายเป๋นจ๋ำนวนนัก ก๋าก็กึ๊ดว่าจะเอาจีวิตรอดได้อย่างใด ก็จึงหาวิธีตี้จะหลอกหมู่นกตังหลายเหล่านั้น เปื้อหื้อหมู่นกตังหลายศรัทธาเลื่อมใส จึงแสร้งแสดงต๋น เข้าไปแทรกอยู่ปะป๋นกับหมู่นกตังหลาย แล้วก็ทำท่ายืนขาเดียวพร้อมกับอ้าปาก หมู่นกตังหลายหันว่ามีก๋าตั๋วนึ่งอะมายืนขาเดียว แล้วก็อ้าปากแหงนหน้าขึ้นฟ้าปู๊น ปากั๋นมาลุมถาม ว่าต้านเป๋นใผ ลุกตี้ไหนมา เป๋นจาใดเถิงมายืนแข้งเดียว แล้วก็อ้าปาก ก๋าก็ตอบว่า เฮานี่จื้อมัคคะ เป๋นผู้ทรงธรรม ตี้เฮายืนขาเดียวเนี่ย เฮากำลังปฏิบัติกรรมฐานนี่เนาะ ปฏิบัติกรรมฐาน แล้วตี้เฮาอ้าปากอยู่เนี่ย เพราะเฮาบ่กิ๋นอะหยังวะ เฮาบ่กิ๋นหยัง เฮากิ๋นก้าลมมัน กิ๋นอาหารอื่นๆ นี่บ่ได้ หาว่าอ้าปากกิ๋นลม หมู่นกตังหลายได้ยินก๋าอู้อย่างอั้นก็เกิดความเคารพเลื่อมใส บอกหื้อหมู่นกตังหลายเข้ามาอยู่ใก้ๆ ก๋า ก๋าจะได้หื้อโอวาท ก๋าได้โอกาสก็แสดงท่าทีหื้อน่าเลื่อมใสยิ่งขึ้น โดยกล่าวสอนนกตังหลาย ว่าปี้น้องตังหลาย ขอหื้อปี้น้องจงประพฤติธรรมเถิด จงประพฤติปฏิบัติธรรมอย่างเสมอต้นไป บรรดาหมู่นกตังหลายได้ฟังก็เกิดความเคารพเลื่อมใสในก๋านั้นนักขึ้น นอกจากจะยืนขาเดียวแล้วยังอ้าปากกิ๋นลม บ่กิ๋นอะหยังสักอย่าง ซึ่งมันหายากนะ ยืนขาเดียวอ้าปากวันค่ำคืนฮุ่ง ฝ่ายก๋าได้โอกาสก็สอนเรื่องศีลเรื่องธรรมอยู่ตลอดเวลา นกก็ผลัดเวียนเปลี่ยนกั๋นมาฟัง จ๋นบรรดาหมู่นกตังหลายมีความเจื้อเลื่อมใสนักขึ้น แล้วก็ปรึกษาหารือกั๋นว่า เอ๊ะ จะขอก๋านี่อยู่เฝ้าไข่และลูกเฮา เฮาก็จะได้ออกไปเซาะว่าหากิ๋น บ่ต้องเป๋นห่วงกังวลอะหยัง แลงบุญเฮาก้อยปิ๊กมา ฝ่ายก๋าก็ทำทุกวิถีทางเปื้อจะหื้อหมู่นกตังหลายเจื้อถือ และต่อมาก็ได้ฮับปากกับหมู่นกตังหลายว่า เฮาจะดูแลไข่และลูกๆ ของต้านตังหลายหื้อ แล้วก็บอกหื้อหมู่นกตังหลายบ่ต้องเป๋นห่วงเน่อ นกตังหลายก็ปากั๋นดีใจ๋ ปี้น้องต้านผู้ฟัง แจ้งมาก็ปากั๋นออกไปเซาะว่าหากิ๋นบินไป บ่ต้องเป๋นห่วงกังวล เพราะมีก๋าผ่อหื้อหั้นละ ฝ่ายก๋าเมื่อหันนกตังหลายปากั๋นบินออกไปหากิ๋น ก็เข้าไปเลือกจิกกิ๋นไข่และลูกของนก พอใก้เวลาฝูงนกจะกลับ ก๋าก็ทำทีเป๋นผู้ฮักษาศีลเหมือนเดิม ยืนขาเดียวและอ้าปากกิ๋นลม ทำท่าทีสงบเสงี่ยม น่าเคารพเลื่อมใสเป๋นอย่างมาก ฝ่ายฝูงนกตังหลายตี้ออกไปหากิ๋น พอตกเย็นก็ปากั๋นบินกลับมายังตี้อยู่ของตน ต่างก็ปะว่า โอ้ ไข่และลูกเฮาหายไปหมด ก็ปากั๋นเอะอะโวยวาย แต่บ่มีใผสงสัยว่าก๋าจะกิ๋นลูกกิ๋นไข่ของตั๋วเก่า เพราะหันว่าก๋านั้นมีศีลมีธรรม ในขณะนั้นผู้ตี้เป๋นหัวหน้านกตังหลาย หรือว่าพญานก กึ๊ดว่า เออ เมื่อก่อนบ่เกยมีเรื่องเดือดร้อนวุ่นวายอย่างอี้เกิดขึ้น นับตั้งแต่ตั๋วก๋าตั๋วเนี้ยเข้ามาอยู่มีก้าเรื่อง ไข่และลูกนกหายตึงวัน มีอยู่วันนึ่ง เมื่อฝูงนกตังหลายบินออกไปเซาะว่าหากิ๋น พญานกก็บินไปเหมือนกั๋น พอไปได้สักพักนึ่งก็ลักย้อนกลับมา เปื้อแอบผ่อพฤติกรรมของก๋า ฝ่ายก๋าเมื่อหันฝูงนกบินไปหมดแล้ว ก็ออกไปไล่จิกกิ๋นไข่และลูกนก พญานกได้ฮู้และได้หันตลอด ต่อมาก็อู้หื้อหมู่นกตังหลายฟัง ต่างก็ลงความหันว่าสมควรตี้เฮาตังหลายจะต้องจ้วยกั๋นรุมจิกไล่ก๋าตั๋วนี้ หรือว่าจิกหื้อมันต๋ายไปเลย จากนั้นก็ปากั๋นบินไปหาก๋า แล้วก็จ้วยกั๋นจิกก๋าตั๋วเนี้ยจ๋นต๋าย ปี้น้องต้านผู้ฟัง นิทานเรื่องนี้สอนหื้อฮู้ว่าคนชั่วแต่แสร้งทำดี แม้นว่าจะรุ่งเรือง ก็จักรุ่งเรืองไปได้บ่เมิน ก๋านมองคนจะไปมองแต่ภายนอก และก็จงอย่าไว้ใจ๋ทาง อย่าวางใจ๋คน จะจ๋นใจ๋ตั๋วเก่า นิทานชาดกเรื่องเนี้ย ความดีรีบทำกันไว้ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญฉลองสมโภชหอระฆัง และร่วมพิธีเบิกเนตรพระพุทธรูปปางชนะมาร วันเสาร์ที่ 2 พฤศจิกายน พุทธศักราช 2562 ขึ้น 6 ค่ำเดือนยี่เหนือ ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ก็เชิญชวนท่านร่วมเป็นเจ้าภาพถวายจตุปัจจัยไทยทานอาหารเพลแด่พระสงฆ์สามเณรจำนวน 29 รูป ก็เป็นงานบุญงานกุศลของคณะสงฆ์และคณะศรัทธาวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ร่วมบุญได้คุณงามความดีโดยทั่วหน้ากัน ไม่เคยเบื่อหน่าย จำได้ ความดีรีบทำ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม ขึ้นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน ดำเนินรายก๋านโดยเกล้ากระผม พ่อหลวงสว่าง ธาตุอินจันทร์ ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง เมื่อช่วงต้นรายก๋านก็ผิดพลาดน้อยนึ่ง เสียงมันดับไป ก็ขอกราบขอบพระคุณต้านตี้โทรมาแจ้งว่ามันดับไปแล้วเน่อ เป๋นอย่างสูง อู้ไปอู้มาเวลามันมีละ ปี้น้องต้านผู้ฟัง เวลาหมด หมดเวลา ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องต้านผู้ฟังทุกคนทุกท่าน กิ๋นข้าวลำนอนหลับเหมือนกั๋นกู้กู้กู้คน แล้วก็มีโจค มีชัย มีลาภเหมือนกั๋นกู้กู้กู้คน ขอนำรายก๋านจากไปก่อนเน่อ ขอสวัสดีครับ